米穀粉，一般講个係用米磨出來个粉，乜係臺灣農糧單位學日本用來振興米食个其中一隻方法。桃園有一個有閩客血統个家庭主婦，有一擺个機會接觸到米穀粉个產業。佢呢，毋單淨係全臺灣唯一用氣流粉碎機个製造廠商，還堅持用單一米種，做得講係業界生產成本盡高个。記者宋英娥同馮玉文愛帶你共下認識這個自家講自家係賣白粉个細妹仔，看佢係仰仔推廣米穀粉。 日本熊本的。熊本，對，日本這個米穀粉這個算最有名的。熊本的嗎？哦，這個是新瀉的。對。那不然你看，我們再看，再切其餘的。 做下都做米穀粉个業者鍾繼明正在同同事認真討論，用日本無共樣所在个米穀粉做出來个米麵包，算來所爭忒大。 氣孔要均勻，東西才好吃。它這個氣孔有大有小啊。 它這個其實跟它 沒有啊，你看，它這個就是，其實這個就是支撐力不夠，上面氣泡很大，然後下面的氣泡就被壓扁了。 所講个米穀粉就係一般用米磨做粉，乜係臺灣農糧單位學日本愛振興米食个做法，做得講係用來提高糧食自給率，愛推進口麵粉个秘密武器。 米穀粉跟麵粉最大的差異就是米穀粉它的保濕性高，吸油率很低。那另外它沒有麩質，所以不會造成過敏。所以我們很希望由米穀粉逐漸來取代麵粉。 做米穀粉的加工，日本是走在臺灣的前面。那日本的米穀粉，因為他們就是不同地區，通通都是蓬萊米，但是品種也會不一樣，製粉的方法又不一樣。 鍾繼明係全臺灣唯一用氣流粉碎機來做粉仔个廠商，乜係尾項加入來做米穀粉產業个人。佢本身係家庭主婦，有一擺機會，佢就開始來賣這米穀粉。 𠊎先生在貿易公司上班啊，吼，所以𠊎有機會接觸到日本最新進的氣流粉碎製粉的技術。𠊎想吼，這个技術吼，留在臺灣，做得分米个加工吼，有較多个可能性。 同糙米倒到機器肚項，經過氣流粉碎个做粉仔个過程，就做得生產出幼幼仔个糙米米穀粉。 啊，𠊎兜生產个氣流粉碎个米穀粉啊，它跟乾磨水磨不一樣的地方是，佢當穩定，吼。啊，𠊎兜个米穀粉用新米做个，吼，所以做出來个點心當香，當好食。 鍾繼明毋用公糧米來做粉仔，佢用桃園新屋種出來个餔香米。米穀粉个品質穩定，毋過乜因為淨用一種米，還過氣流粉碎个技術，米穀粉个生產本錢就較會粗。 𠊎兜个生產个成本啊，係業界最高个。現在我們是大概都在網路上自產自銷，好，所以摎該成本啊，做得維持在做得个範圍，吼，啊，消費者呢，做得用較少个價錢買到較好个產品。 同米穀粉、奶球這兜各種原料倒到機器肚項緊打，準備愛來做米餅仔。長期同鍾繼明買米穀粉个龍潭烘焙業者張振輝講，有了穩定个米穀粉，愛做米甜點、米雞卵糕个研發，前期就省了蓋多工。接下來還愛開發還過多用米來做个甜點，還愛賣到美國个華人市場去。 以前我們都熟悉麵粉，它的筋性啊，它的膨發啊，跟素材的融合，那一直到我們要真正用米穀粉的時候，其實要相對的調整非常多的部分。那也當然，因為義明姐她的分子夠小，所以我們在這個實驗階段，在試做階段，其實可以避免很多不必要的錯誤的操作，這樣。 工業原料他們要求的是穩定，但是之前的做法做出來的不是很穩定啦，所以對大的生產者來講，啊，它不穩定，它就很難用啊，因為每次配方都要修改。算米穀粉同水个比例，續等倒到機器肚項打做粄脆。鍾繼明講，有了米穀粉，愛做客家傳統米食就還過利便。佢係想愛做佢阿婆傳下來个菜包，隨時就做得。 傳統个方式愛浸米、挨米、矺燥，吼，愛加一工來做啦，吼，啊這馬阮若用米粉，其實就是米摻粉，吼，啊先共做過脆，吼，啊再閣撒過糊，啊伊就減一个工。啊而且吼，用米粉吼，伊較好矺彼个配比，這樣子倒著捏，好，然後因為要包餡料，所以要中間要厚，然後兩邊要薄，夾菜包的餡，是復刻這個口味。那同時我們也是把這個客家的文化就是傳承出去，說，欸，我們北部客的口味是這樣。 為著愛賣米穀粉，鍾繼明發揮家庭主婦个本等，毋單止做出佢腦屎肚項還記得有阿婆味緒个客家米食，還去學做餅仔、麵包、雞卵糕這兜，乜出書推廣米穀粉，同消費者講愛仰仔來用，甚至係配等恁多年來人過知个無麩質飲食，同佢發展起來。 無麩質飲食這個風潮起來，當然對我們來講，我們會比較容易推廣，因為當你因為健康的選擇、個人的因素，你不吃麵粉的時候呢，當然就要找替代品。啊無逐工食飯食糜食粿嘛，就無聊的嘛。當然無麩質是它的特性哈，但是我希望的是台灣人因為米穀粉好吃，然後願意吃米穀粉。 雖然講會來做這行，實在乜想毋著，毋過佢在這條路項蓋認真，用高成本技術生產一等等真个米穀粉。勞心腹肚就係愛大家食著好食个米穀粉，會用行動來支持臺灣个農業。